มาพี่น้อง กราบทักทายสบายดีและสวัสดีเด้อพ่อแม่พี่น้องกันเบิดสู่ผู้สู่คน บ่ว่าสิอยู่ฝั่งไทย ฝั่งลาว หรือต่างประเทศ ก็ยินดีต้อนรับเข้าสู่ช่องคำหวาดแชนแนลเด้อ มื้อนี้เนาะ เปลี่ยนรูปแบบใหม่เด้อพี่น้องเด้อ บ่ได้ไปวัดเนาะ แล้วก็บ่ได้เลาะตลาดมื้อนี้ มาหาล่าปลาเนาะพี่น้องเนาะ มาตกเบ็ด อยู่ที่บ่อใกล้ๆ วัดกระบือเนาะพี่น้องเนาะ บ่อนี่บ่อใหญ่เลยนี่ บ่อใหญ่แล้วก็มีหลายบ่อเนาะพี่น้องเนาะ ทีมงานก็ไปก่อน พู้น อยู่พู้นทีมงาน คำหวาดก็มารอถ่ายบรรยากาศให้พ่อแม่พี่น้องเฮาเบิ่งเนาะ นี่บ่อใหญ่เนาะ ถ้าว่าพ่อแม่พี่น้องเฮาอยากมาตกปลา มาหาปลาเนาะพี่น้องเนาะ มาได้เด้อ อยู่ใกล้ๆ วัดกระบือเนาะพี่น้องเนาะ คันเบ็ดหนึ่ง 200 เนาะ ถ้าว่าปลาเฮาสิเอาออกเท่าใดก็ได้ หลายๆ ก็เอาออกหลายเนาะ แต่ว่าคันเบ็ดหนึ่งเสีย 200 เนาะพี่น้องเนาะ ตกแบบสบายใจเลย ทั้งวันเลย เสีย 200 เนาะ แบบบรรยากาศธรรมชาติดีมากๆ เลยพี่น้องเนาะ มีต้นพร้าว มีต้นไม้ ต้นกล้วย หลายต้นเนาะ เป็นบ่อใหญ่ นี่ แบบเป็นธรรมชาติ แบบเป็นกันเองเลยเนาะพี่น้องเนาะ ฝากพ่อแม่พี่น้องเด้อ เม้นเข้ามาเนาะ ว่ารับชมอยู่จังหวัดใด ประเทศใด ก็เม้นเข้ามาได้เนาะ คำหวาดก็อยากฮู้เนาะ ว่าช่องยูทูบคำหวาด คนเบิ่งไปฮอดไสแหน่เนาะ เม้นเข้ามา คำหวาดก็สิเข้าไปอ่านไปตอบ เม้นของพ่อแม่พี่น้องกันเบิดสู่ผู้สู่คนเด้อ สาใหญ่ขนาดใดนี่พี่น้อง ทีมงานบ่ฮู้ว่าได้จักโตเด้อเนาะพี่น้องเนาะ คำหวาดก็ถ่ายบรรยากาศให้พ่อแม่พี่น้องเขาเบิ่งไปเรื่อยๆ ก่อนเนาะ มื้อนี้ก็อากาศดีเนาะ บ่แดดปานใดเนาะ มีฝนแหน่ มีฝนสิตกแหน่ สิครึ้มๆ เงาๆ เนาะพี่น้องเนาะ บรรยากาศทีมงานมาประมาณสี่ห้าคนเนาะมื้อนี้เนาะ บ่อนี่ก็ใหญ่ขนาดเลย เพราะว่าพ่อแม่พี่น้องเพิ่นมาตกเนาะ เพิ่นบอกคำหวาด ฮู้จักกับเพิ่นเนาะ เพิ่นว่ามีแต่ปลาปาก ปลานิลเนาะ โตสิหาม 3-4 นิ้วเนาะพี่น้องเนาะ นี่สาใหญ่ขนาดเลย ใหญ่เป็นใหญ่ กว้างเป็นกว้างพู้น พู้น เลาะตกเอาเลยแบบสบายเนาะพี่น้องเนาะ เพราะว่าเสียได้ 100 ก็เลาะตกทั่วไปเลยโลด โอ้ เสีย 200 เนาะพี่น้องเนาะ เว้าผิดเนาะ ขออภัยเนาะ แดดกำลังจะออกมาแล้วเนาะพี่น้องเนาะ เดี๋ยวคำหวาดก็สิได้หยุดคลิปไว้ก่อนเนาะพี่น้องเนาะ เดี๋ยวต่อกันอีกทีตอนได้ปลาก่อนเนาะพี่น้องเนาะ พี่น้อง ตอนนี้เด็กชายเจมส์เนาะ ดินน้ำอยู่ ทีมงานก็สิกลับแล้วเด้อพี่น้องเด้อ นี่แหละปลามาทั้งวันเนาะพี่น้อง นี่ โอ้ย ส่ำสิกินโดด นี่ คืนนี้ นี่แหละอาหาร บ่ต้องไปตลาดเนาะ เต็มกระชังเลย นี่เด็กชายเจมส์ รอตักหาปลา เอาปลาหน่อย โอ้ กวนอยู่เบิดมื้อเนาะ นี่ บ่อใหญ่ขนาดเนาะพี่น้องเนาะ ถ้าว่าพ่อแม่พี่น้องเฮาเนาะอยาก โอ้ย กันไผตัก มาหาปลาเนาะ มาหาปลาได้เด้อ เพราะว่าคันเบ็ดคันหนึ่ง 200 เนาะพี่น้องเนาะ หาเต็มที่เลย คันหนึ่ง 200 ถ้าว่าได้เท่าใดก็เอาออกไปเลย บ่ต้องซื้ออีก ถ้ามีความสามารถเนาะ โอ้ย ความสามารถ สามารถที่มัน ถ้ามีความสามารถก็เอาออกไปได้เลยโลด บ่อใหญ่เด้นี่ นี่ ทีมงานเอามาอีกแล้ว รอบสุดท้ายเลย สิกลับบ้านแล้วเนาะ เอา เจ้าเข้าไป เจ้าเข้าไป ก่อนสิกลับ เวลาก็จับจ่อมอเข้ามาแล้ว สิเบิดเวลาแล้ว เจ้าของบ่อก็สิไล่ออกจากบ่อได้เด้อ มานานได้เนาะ ทั้งวันเด้อไอ้ตัวนี้ มีบ่อบักใหญ่เลยนี่ เอาแม่ แม่ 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 เอาเบิ่งจักบาท โซ่เบิ่ง โซ่เบิ่ง เมื่อยโซ่แหละ เมื่อยโซ่แล้วบ่ จนออกแล้วว่าเมื่อยโซ่เนาะ ทีมงานบอกว่าเมื่อยละ เมื่อย บ่แม่นเมื่อยเอาปลาขึ้นเด้ เมื่อยหมุนเบ็ด เสียบเหยื่อ ทีมงานบอกว่าเมื่อย กินแล้วก็หลุด กินแล้ว กินได้ก็หลุด กินได้ก็หลุด เมื่อยเด้อ ก็บ่ได้ง่ายคือกันเด้พี่น้อง บ่แม่นว่ากินแต่สิซิดขึ้นมาได้โลด ก็บ่ง่ายเด้อนี่ ปานนั้นมันยังคิดราคา เออ นี่ ทีมงานก็ทำเต็มที่เลยเนาะ ได้หลายอยู่ได้นี่ เออ ได้หลายหม้อเติบนี่เนาะ ผักบุ้งก็มีได้นี่ ถ้าว่าบ่อยากไปซื้อตลาดเนาะ ก็เก็บมาเมือเรื่อยเนาะพี่น้อง ก็ปลูกไข่สนัดตัวนี้ โอ้ บ่ทนสิกิน เว้าหยอกซื่อๆ ได้พี่น้อง เขาว่าเนี่ยเก็บออกไปบ่ได้เด้ เจ้าของเขาเว้าให้เด้ กล้วยก็มีเด้อ เออ มะขามก็มี เอาตำแจ่วมาเลย บ่แม่นเขามาเนี่ย ว่าฟังในสองคำหวานว่าเก็บผักบุ้งออกไปห้วยบ่ได้เด้พี่น้อง เขาทำตามด่าคำหวานไว้ตายโดด เว้าหยอกซื่อๆ เด้อ เก็บออกไปบ่ได้เด้ผักบุ้ง บ่ได้ลักเด้ ขอส่ำนิดๆ หน่อยๆ ได้อยู่ แต่ว่าบ่เอาหลายเนาะ ฝากพ่อแม่พี่น้องเขาเด้อ กดติดตามเนาะ แล้วก็กดไลค์ กดแชร์ คอมเมนต์กันเข้ามาเนาะ เพื่อเป็นกำลังใจให้คำหวาดได้ทำคลิปต่อไปให้พ่อแม่พี่น้องเขาเบิ่งเนาะ ตอนนี้ก็คนเริ่มเข้ามาทยอยกดติดตามช่องยูทูบคำหวาดเรื่อยๆ แล้วเนาะพี่น้องเนาะ ก็ขอบบุญขอบคุณพ่อแม่พี่น้อง หรือว่าเอฟซีกันเบิดสู่ผู้สู่คนเนาะ ที่เข้ามากดติดตามช่องยูทูบคำหวาดแชนแนลเด้อพี่น้องเด้อ กดติดตามไว้เนาะ องค์ใหญ่ๆ เลย คำหวาดได้ทำคลิปใช้ชีวิตในประเทศไทยก็มีแต่สิไปหาปลาบ่ หรือว่าไปทำบุญเนาะพี่น้อง แล้วก็ไปเลาะตลาด ถ่ายบรรยากาศวิถีชีวิตให้พ่อแม่พี่น้องเฮาเบิ่งเนาะ ช่องคำหวาดก็บ่ได้คือช่องผู้อื่นที่เขาเฮ็ดช่องกินเนาะ ช่องคนอื่นนี่เห็นแต่ช่องกิน อหย่างซอยจุ๊บ่ ตำบักหุ่งบ่ คำหวาดบ่ได้เฮ็ดแนวนั้นเนาะ เฮ็ดแปลกหมู่ออกไป มีแต่ว่าฝากพ่อแม่พี่น้องเฮากดติดตามไว้ เพื่อคำหวาดได้ลงคลิปใหม่ๆ ให้พ่อแม่พี่น้องเฮาเบิ่งเด้อ ไผที่เข้ามาชมคลิปนี้แล้วก็ขอให้ทุกท่านเนาะ มีสุขภาพเข้มแข็ง ร่างกายแข็งแรง ตลอดปีตลอดไปเด้อพี่น้องเด้อ คำหวาดก็สิได้จบคลิปไปแล้ว ก็สิกราบคำว่าสบายดีและสวัสดีเด้อพ่อแม่พี่น้องกันเบิดสู่ผู้สู่คนเนาะ